พี่น้องทุกๆคน มาพบกับหนูกรแชนแนล มื้อนี้ก็บ่ได้ห่างหาย บ่ได้ลงคลิปหลายมื้อเนาะพี่น้อง มื้อนี้ก็เลยเข้าป่าขึ้นภูนา ได้ยินว่าฝนตกทั้งพี้นาพี่น้อง ก็เลยสิมาเบิ่งว่าเห็ดมันสิออกบ่ พาพี่น้องย่างไปเบิ่ง ย่างหานำกัน ว่ามาลุ้นเบิ่งพี่น้องว่าเฮาสิหมานบ่ เห็ดสิออกให้เฮาเก็บบ่ เห็ดอิหยังนี่ เห็ดอิหยัง เห็ดผึ้งสาดแล้วแนวนี้ เห็ดผึ้งสาดพี่น้อง เห็ดผึ้งสาดกับแกงแซ่บคือกันนี่ มันก็ยังแข็งดีอยู่เนาะ อันนี้ได้ดอกหนึ่งนี่ เห็ดขาวดินตัวนี้ นี่พี่น้อง อุ้ย ดอกงามนี่ นี่ดอกเดียว เห็ดขาวดิน พี่น้อง ดอกเห็ดผึ้งแดง อันนี้เป็นยาควันมาเก็บ เฒ่าบ่ พี่น้อง เห็ดผึ้งแดง รังแตก พี่น้อง ย่างเลาะหาเห็ดมันเหลือมาขอตัวไฟ โอ้ ตัวนี้ดกอยู่ นี่พี่น้อง ก็บุกไฟ ไฟหวานเพิ่งใส่ถุงเนาะ โอ้ เป็นดกแฮงตัวนี้ น้อยมัน เป็นดกตัวนี้ เอาไฟตัวนี้เป็นดกแฮง เดี๋ยวจันบ่สุกงาม เอามาพอแล้ว เห็ดกอแดงจ้า กอแดงกอใหญ่ ดอกยังแข็งๆเลย ดอกนึง สิใส่ได้อีกดอกคือ เบิ่งแล้วบ่ เบิ่งได้ นั่นดิ นั่นดอกกัน โอ้ นี่ดิ แข็งอยู่เลย แข็งดีอยู่นะ เห็ดบุดดินพี่น้อง ออกดอกเดียว ดอกงามเลย เห็ดกะดอกบ่งามปานใดเด้อพี่น้อง เห็ดแล้ง แข็งดีอยู่ อุ้ย นี่ดอกมันเนาะ แห้งกิน แห้งกิน เห็ดตะขา นี่ดอกมัน นี่ มันจุ่มอยู่น้ำหอม นี่มันจุ่มอยู่แค่นี้ ดอกหนึ่งพี่น้อง ใส่ได้อยู่ พี่น้อง เห็ดบดดิน ป๊าด ดอกใหญ่ๆ ค่ะ งามๆ เลย มาพี่น้อง เก็บเห็ดบดดิน เอ้ย งามเห็ดเป็นเงาเลย แกงแซ่บนะ เห็ดบดดินติล่ะ งาม กระตาออกบนมันบัง ดอกนึง มาเด้อ ข้างในมันออกเลย เห็นแล้ว เห็นเลย โอ้ย ให้ดอกที่ตัว ข้างในมัน ใส่ โอ้ เห็นเลย โอ้ย นี่ โอ้ย เดี๋ยวบ่เห็นเลยเด้ โอ้ย ดอกงามเนาะ โอ้ย งาม หาเบิ่งอีกเบิ่ง นี่แม่พี่น้อง กะต่าได้แกงแล้วล่ะพี่น้อง ได้แกงแล้ว สิได้แกงแล้วล่ะ ฝนก็ตกตั้งแต่พุ่นละ วันที่ 6 ที่ 7 กำลังขึ้นมาเบิ่ง เพราะว่ามันไกลแฮงนะพี่น้อง ป่านี่ บ่ได้อยู่ป่าใกล้บ้านนะ หาไปขังไว้พุ่นเด้ มันคือใบตองนี่ ก็เก็บเห็นอยู่หั่นดอกหนึ่ง ฟังข้างหลังคนไหนหาได้นะ ใช่ ฟังข้างหลัง พี่น้องมาเก็บเห็ดบัวดินอีกพี่น้อง พอได้แกงดอกบาน บดดิน ยำปุดๆ ดีเด้พี่น้องเลย แกงกะแซ่บอยู่เด้ เอาขึ้นเงาหน่อย เอาขึ้นเงาเลย ถ้ามาเมื่อก่อนเนี่ยพอดีเนาะ เออ เดี๋ยวให้ดู รอลุ้นเบิ่งอีกเด้อพี่น้องเอ้ย ฝนก็ตกบ่แฮงปานใดดอกเนาะ เออ ถ้าให้ฝนตกแฮงๆ ก่อน สิได้ลุ้น สิออกหลายอยู่เนาะ เฮ็ดนาสิล้วนเคยออกหลายปีนี้ ฝนก็บ่แฮง บ่ปานใด มันยังออกให้เฮาเก็บอยู่ เฮ็ดแต่ละมันอยากออกแฮง เบิดแล้วบ่บาดนี้ เฒ่า เฒ่าบ่เอา น้ำมันอีกก่อนพี่น้องเอ้ย เกี่ยมันอีกก่อน เตรียมก่อน มีดอกนึง ทิ้งไว้เลย เออ โอ้ย เหนียวเหมือนกัน เห็ดมันคือใบตองพี่น้องเอ้ย มันเคลียร์กะเหยียบ สีมันคือใบตองนี่ โอ้ โอ้ยเนาะ ดอกต่ำนี่เนาะ ต้องมองกับข้าใหญ่อยู่ ใส่ได้อยู่ดอก มันแข็งอยู่ นี่ดอกนึง ใช่ แม่นบ่ โอ้ นี่บ่ เออ แม่น หาไปอีกเบิ่ง เห็ดยามนี้มันอยาก แมงอยากจ่อแน่เนาะ สองดอก เป็นเกลือ เกลือบ่ นี่ดิ เกลือขึ้นไปเพื่อเอาขึ้นนี่ บ่ได้เก็บอยู่ เพื่อ โอ้ โตกันอยู่โตกะต่า อยู่โตก้นกะต่าเห็ดก็ได้ มันคือใบตองอะ เลยบ่ยอมไปเห็น หาเบิ่งดีๆ ก่อนพี่น้องเอ้ย เห็นบ่ ใช่ ฟังทางคุณเห็นบ่วะ มันบ่กลมแน่ก็บ่เห็นเลย มันคือมีใบตองเนาะ เดี๋ยวบ่เห็นเลย ได้เห็ดกออีกแล้วจ้า ดอกงามเลย แข็งๆ เลย ยันสิปาดบ่เข้าพี่น้องเอ้ย มันแข็ง ฝนบ่ตกใส่มันก็แข็งแฮง หาเบิดหรือบ่ทุกคน บ่ เดี๋ยวนั่นๆ บ่ได้ไปหา นั่นๆ ข้อยหาแล้ว เหื่อกีมัน เหื่อกีมัน อันนี้ ตกไป ตกไป จุ่มนี่สิ โอ้โห น่ะ ตกไป ตกไป มันออกอยู่เลยเด้อเห็ด ดินมันขึ้น นี่เห็ดเผิ่งซ่าก เออ เห็ดเผิ่งซ่าก นั่นน่ะ นี่เลย แม่นบ่ สองดอกเนาะ เออ มันเฒ่าบ่ เบิ่งเบิ่ง โอ้ย บ่ให้เฒ่าดอก ใส่ได้อยู่ เฒ่าแล้วมันแข็งๆ เนาะ มันแข็งดีอยู่ อ่ะ อีกนิด เห็ดกอมันอยู่ แล้วมันดินชุ่มไปถึง กินเห็ดกอเลยพี่น้อง โอ้ย โอ้ย มุนเอาหับ ข้อยเหยียบตัวนี้คือ มันยังควรเหยียบ โอ้ย ดอกงามหน้าเนาะ นี่ล่ะ เอาหลวดละ ดอกนึง งามอยู่ แข็งดีอยู่ มันกระจ้าพี่น้อง โอ้ย เสียดายเด้อ มันยังควรเหยียบ ดอกจุ่มหน้าเนาะ เหยียบเก่าเลยนะ ก่อนไปอยู่หั่น เหยียบ เอาใจก็บ่เห็นเนาะ ตั้งเคี้ยวงามๆ เลยจ้า ขายาวๆ เลย เห็ดรังเขียว เนาะ บักยางก็เป็นหน่วย บักยาง มันบ่สุกพุ้นละ เดือน 5 เดือน 6 พุ้นละ มันยังสิสุก เสื้อบักยางต่ำๆ หนึ่ง เดือนเมษายังสิสุก นี่พี่น้อง ป่าบักนัด งัดป่าได้นี่พี่น้อง มันเกิดในป่าพุ้น แต่กี้หม่องนี้มันเป็นบ้านเก่าเด้อพี่น้อง คุณครูนี่เขาเอิ้นบ้านพระลาน นี่แต่ป่าบักนัด อื้อหือ เอ้ย มันย่างบ่ 10 กิโลพี่น้อง ไปกลับนั่น 15 กิโลไปกลับนี่ มันย่างเอาจากบ้าน เจอเขาขี่รถเนาะ นี่แต่ป่าบักนัดเองพี่น้อง มันก็มีประวัติอยู่เนาะพี่น้อง แถวนี้ป่าบักนัดแถวนี้ที่ประวัติมาก่อน เป็นบ้านเก่าคนละหม่อง มันเป็นบ้าน ขออนุญาตถ่ายเด้อ บักนัดโบราณ บักนัดเขียวเด้อพี่น้อง เป็นหลายหลาย ยามนั้นมาหาเห็ดเฮาก็หักเอา มันกำลังเป็นหน่วย เอาเลย อุ้ย หลายกว่าเก่าเนาะ แต่กี้บ่หลายปานนี้เด้ อุ้ย เป็นหน่วย เป็นหน่วยหลายแฮงเนาะ คุณ อุ้ย เป็นเสริมอยู่หน่วยมัน มันบ่ทันใหญ่ มันได้สุก คุณละ อีกจักเดือนหนึ่งพุ่นละคือ เป็นป่าอยู่เด้อพี่น้องเอ้ย บักนัด บักนัดเขียวนะ หวานดีเลยเด้ พร้อมกันกับบักยาง บักอันนี้นะพี่น้องเอ้ย มันก็ย้ายออกเรื่อยๆเนาะ เฮาเอา เฮาก็ถิ่มออกไปเรื่อยๆ มันก็ โอ้ย ตาย ตาย ตายแฮง เป็นหมดโตนเลย พี่น้องเอ้ย บ่ทนกินดอก หันมาหาเห็ดแถวนี่ เอากระสอบมาใส่เลยนี่แหละ สอบมาใส่บักนัด เป็นบ้านเก่านะพี่น้อง มีประวัติตั้งแต่พ่อแต่แม่พุ่นละ แต่ปู่แต่ปุ้ยพุ่นละ ประวัติ มาจับเอาขี้ดิน เลยเอิ้นบ้านพระลาน เป็นบ้านเก่า ไป ยัง โอ้ ตีเนาะพี่น้อง กว้างแฮง เขาเอิ้นบ้านพระลาน บ้านเก่า มาตั้งบ้านอยู่กลางภู มาจับขี้ดิน สร้างบ้าน บ้านนี้มันก็ฮ้อนกระเดือด ไข้มาลาเรีย เพราะว่าสมัยแต่กี้ การหมอการแพทย์ก็บ่ทันสมัย มันก็ไกล อุ๊ย ปลาไหลเผือกเป็นปลากัน เป็นปลาไหลเผือกเป็นปลาอยู่ ปลาไหลเผือกกันเด้ จุกอยู่เนาะ อู้ ทางก็ดี นี่แต่ป่าเห็ดนะพี่น้องเอ้ย เพราะว่าฝนตกก็เลยมาหา ฝนตกบ้านพระลาน พากันมาหา ก็พอได้แกงอยู่ละพี่น้อง มันก็บ่หลายปานใด มันตกบ่แฮงปานใดนะ พอแต่ได้แกงอยู่ละ เป็นทางมอเตอร์ไซค์ขี่ไปเลย พี่น้องมาสรุปเบิ่งเห็ด นี่แหละก็ได้แกงหนึ่ง มันก็แห้งกะแล้งเนาะพี่น้อง มันตกบ่แฮงฝน ฝากกดติดตามให้ด้วยจ้า กดไลค์กดแชร์ กดกระดิ่งพร้อมด้วยจ้า พอได้แจ้งเตือนคลิปใหม่ๆ ขอบคุณหลายๆจ้า